এক জাগাত এক হুজুর পাইলাম, আমার আগে ওয়াজ করিয়া দোয়া কররা। তো হুজুরে দোয়াত কইরা, আয় পরওয়ারদিগার, দেশ বিদেশ তনে কত হাজার হাজার মানুষ আমাকে তোমার ওলি বলে গো আল্লাহ। আমি কই, "দৌড় বেটা খাই।" কোন বলদর মা? এ বলদ, তোরে কে দিয়া কইছে? কত বড় ভন্ড। কয়, "আল্লাহ গো, আমার কাছে অনেক দোয়া চায়, আমি দোয়া করে দিতে পারি না গো আল্লাহ।" হুনো, কিলা বেছে রাইখা দেও। আস্তে আস্তে আমি নাই। একদিন যদি পাই, তো অউ যেন বামনা বাজারর ইমাম সাব হুজুর, মৌলানা আব্দুল মালিক রাজনগরী মনসুরি সাব হুজুর, হুজুররে জিকাইন যেন, বুলে, "আব্দুল আহাদে অখানতা কইছিল।" গতবার এক মাহফিলো গাট্টা এক পীর আইছলা। ইয়া, মৌলভী কইল কিতা? আমি আস্তে আস্তে মানষে আর দুয়াত আত থইয়া মানষে খালি কুলকুলাইয়া আছে। বিশ্বাস করউক্কা, খালি আস্তে আস্তে। এ বলদে কয় কিতা বে ইতা? মাহফুজ আলী সাব, কত জাতর ভন্ডামির বাজার। আল্লাহ, আল্লায় আমরার সিলেটরে বাঁচাইছে রে ভাই। মাশাআল্লাহ, যদি একটু লামাবায়দি যাইন, বিশেষ করি অউ চায়নার কান্দাবায়দি যদি যাইন, চিনইন নি? আলহামদুলিল্লাহ, যদি যাইন তে দেখবা নে ভন্ড অকলর কত বাজার। যাই হোক, আল্লায় আমরারে বড় মায়া করছইন, একটু খেয়াল করিও না। আল্লায় আমরারে বড় মায়া করছইন। এই ফিতনার জামানাত আল্লার মকবুল বন্দা অকলর লগ আল্লায় আমরারে ধরাইছইন। কউক্কা আলহামদুলিল্লাহ। একটু বুঝিয়া জবাব দেউক্কা। অলি শব্দর কয়টা অর্থ কইছি? তিনটার মাঝে কইছি কয়টা? জুরে কইতা না, কইছি কয়টা? অলি, অলি, আল্লার বন্ধু, অলি আল্লাহ, যিনি আল্লার, আশা করি বুঝিলাইতা পারছইন, ভন্ডামি করিয়া বন্ধু অওয়া যায় না, আল্লার গুলামি করিয়া, আল্লার রেজামন্দি করিয়া আল্লার বন্ধু অইতে অইবো। ঠিক নি না? ঠিক না? এর মনো থাকে জানো, আমরার পীর মুর্শিদরে আমরা যত জীবন দেখছি, কউক্কা আল্লার অলির জীবনে আল্লার রাস্তায় কঠিন পরিশ্রম করছইন নি না করছইন না? শুনা ভাই, এনে জুরে কউক্কা, করছইন নি না করছইন না? কউক্কা আল্লার অলির খেদমত এই জমিনো অবিস্মরণীয়। আজকে আল্লার অলির যে খেদমত, কুরআন শরীফর যে খেদমত, অউ তো আপনারা আল্লায় দিলে আইজ তনে 4 দিন বা 5 দিনর কালো, ইনশাআল্লাহ, মাত্র 5 দিনর কালো, সারা দুনিয়া ব্যাপী যে খেদমত, আল্লার অলির কুরআন শরীফর যে খেদমতটা জারি অইবো। সাব অকল, এই ত্যাগ আল্লার অলিয়ে যেন করিয়া, আমার পীর মুর্শিদ বড় সাব কিবলা কইরা, প্রায় সময় কইন যে, যেদিন আমি গোসল দেওয়াইলাম, আল্লার অলির আতর মাঝে যে জ্বালাইল দাগটা দেখলাম, সেই দাগে মনো করে আল্লার অলিয়ে এই কুরআন শরীফর খিদমতরে জারি রাখতে গিয়া, কুরআন শরীফর পাখি অকলরে, কুরআন শরীফর খাদিম অকলরে আল্লার অলিয়ে নিজর আতে খানি পাকাইয়া দিতে গিয়া আত পর্যন্ত জ্বালাইছে।